ఈ వీడియోలో మనము లైట్నింగ్ అరెస్టర్ సంబంధించి ఎలక్ట్రికల్ లైసెన్స్ ఎగ్జామ్లో అడగబోయే క్వశ్చన్స్ అండ్ ఆన్సర్స్ గురించి చూద్దాము. లైట్నింగ్ అరెస్టర్ అంటే ఏమిటి, ఎందుకు వాడతారు, ఎలా వాడతారు, ఎక్కడ వాడతారు, ఎప్పుడు వాడతారో కూడా చూద్దాం. ఇది ఒక జనరల్ అరేంజ్మెంట్ లైట్నింగ్ అరెస్టర్ది. దీన్ని స్టేషన్ టైప్ లైట్నింగ్ అరెస్టర్స్ అంటారు. మన సబ్స్టేషన్స్లో ఎక్కువగా యూస్ చేస్తారు ఇలాంటివి. ఫస్ట్ దీంట్లో పార్ట్స్ చూద్దాము. ఫస్ట్ వచ్చి ఓవర్ హెడ్ కండక్టర్. ఈ ఓవర్ హెడ్ కండక్టర్లో మనకి పవర్ సప్లై అనేది వెళ్తుంటుంది. ఈ ఓవర్ హెడ్ కండక్టర్లో ఎప్పుడన్నా లైట్నింగ్ వల్ల వచ్చే సర్జ్ కానీ, స్విచ్చింగ్ వల్ల వచ్చే సర్జ్ కానీ, లేకపోతే ఓవర్ వోల్టేజ్ వల్ల కానీ వచ్చే ఇంపాక్ట్స్ అన్నిటిని కూడా మన ఈ లైట్నింగ్ అరెస్టర్ అనేది డైవర్ట్ చేస్తుంది. అందుకే లైట్నింగ్ అరెస్టర్స్ని సర్జ్ డైవర్టర్స్ అని కూడా అంటారు. గార్డింగ్ రింగ్. గార్డింగ్ రింగ్ అంటే ఇది ఎందుకు ప్రొవైడ్ చేస్తామంటే, మనకి పాయింట్ ఆఫ్ కాంటాక్ట్ ఉంది కదా మన లైట్నింగ్ అరెస్టర్కి కండక్టర్కి దగ్గర, అక్కడ ఎక్కువ స్ట్రెస్ ఉంటుంది. ఆ స్ట్రెస్ అనేది యూనిఫామ్గా డిస్ట్రిబ్యూట్ అవ్వాలన్నమాట లైట్నింగ్ అరెస్టర్ మొత్తం. దానికోసం ఈ గార్డ్ రింగ్ పెడతాం. గార్డ్ రింగ్ పెట్టకపోతే ఏమవుతుందంటే, మనకి పాయింట్ ఆఫ్ కాంటాక్ట్ దగ్గర అంటే కండక్టర్ లైట్నింగ్ అరెస్టర్ ఎక్కడైతే కలుస్తున్నాయో ఆ పాయింట్ దగ్గర ఎక్కువ స్ట్రెస్ ఉంటుంది, డ్యామేజ్ అయ్యే ఛాన్స్ ఉంటుంది. కాబట్టి గార్డ్ రింగ్ అందుకు పెడతాం, యూనిఫామ్ డిస్ట్రిబ్యూషన్ ఆఫ్ వోల్టేజ్. ఇది లైట్నింగ్ అరెస్టర్. లైట్నింగ్ అరెస్టర్లో వ్యారిస్టర్ అనేది ఉంటుంది. వ్యారిస్టర్ అంటే ఏంటంటే, మనము వోల్టేజ్ని బట్టి రెసిస్టెన్స్ చేంజ్ అవుతుంటుంది. అంటే వోల్టేజ్ ఇంక్రీజ్ అయ్యే కొద్దీ దీని యొక్క రెసిస్టెన్స్ తగ్గుతూ పోతుంది అనమాట. అంటే హై వోల్టేజ్ వచ్చినప్పుడు లో రెసిస్టెన్స్ ఉంటుంది. అందుకే సర్జ్ వచ్చినప్పుడు, సర్జ్ అంటే ఏంటి, హై వోల్టేజ్ వస్తుంటుంది కదా, అప్పుడు దీని రెసిస్టెన్స్ తగ్గి లో రెసిస్టెన్స్ పాత్ క్రియేట్ చేస్తుంది. ఓకే, ఇవి సపోర్ట్ ఇన్సులేటర్స్. ఇది స్ట్రక్చరు, ఇది ఎర్త్ స్ట్రిప్. ఈ ఎర్త్ స్ట్రిప్ ద్వారానే మనము సర్జ్ని గ్రౌండ్కి డైవర్ట్ చేస్తున్నాం. ఎప్పుడైతే లైట్నింగ్ కానీ స్విచ్చింగ్ సర్జ్ కానీ వచ్చిందో, ఈ పాత్ ద్వారా, ఈ రెడ్ మార్క్లో చూపించాను కదా, ఈ పాత్ ద్వారా అది గ్రౌండ్ అవుతుందన్నమాట. సర్జ్ వచ్చినప్పుడు వోల్టేజ్ అనేది ఎక్కువ ఉంటుంది, అప్పుడు ఈ వ్యారిస్టర్ యొక్క రెసిస్టెన్స్ చాలా తక్కువ ఉంటుంది. అందుకు అది కండక్టర్ ద్వారా ట్రావెల్ కాకుండా ఇలా లైట్నింగ్ అరెస్టర్ ద్వారా గ్రౌండ్ అవుతుంది. ఇప్పుడు లైట్నింగ్ అరెస్టర్ సంబంధించి మనకి ఎలక్ట్రికల్ లైసెన్స్ ఎగ్జామ్లో అడిగే క్వశ్చన్స్ గురించి చూద్దాం. ఇది ఒక శాంపుల్ ఎగ్జాంపుల్ అనమాట. క్వశ్చన్ ఎలా అడుగుతున్నారని, విచ్ ఎల్ఏ ఈజ్ యూజ్డ్ ఫర్ 130 kV రేటెడ్ వోల్టేజ్. అంటే 130 kV సబ్స్టేషన్లో మనం ఎలాంటి ఎల్ఏ రేటింగ్ వాడతాము అని ఇది ఒక క్వశ్చన్. లేకపోతే వాట్ ఈస్ ద రేటింగ్ ఆఫ్ లైట్నింగ్ అరెస్టర్ ఇన్ 220 సబ్స్టేషన్. 220 సబ్స్టేషన్లో ఎలాంటి లైట్నింగ్ అరెస్టర్ వాడతారు అని. ఓకే, దీనికి సంబంధించిన ఆన్సర్స్ ఇవి. ఓకే, ఇక్కడ చూస్తున్నారు కదా, సిస్టమ్ వోల్టేజ్ అని 11 kV. 11 kVలో హైయెస్ట్ వోల్టేజ్ ఎంతవరకు వెళ్తుంది, 12 kV. దాంట్లో వాడే అరెస్టర్ రేటింగ్ ఎంత, 9 kV ఉంటుంది. ఓకే, నెక్స్ట్ 33 kV సబ్స్టేషన్లో హైయెస్ట్ వోల్టేజ్ వచ్చి 36 kV వస్తుంది, దాని అరెస్టర్ రేటింగ్ వచ్చి 30 kV. అలాగే 130 kV సిస్టమ్ వోల్టేజ్ ఉన్న సబ్స్టేషన్లో హైయెస్ట్ వోల్టేజ్ 145 వరకు వెళ్ళొచ్చు, అందులో వాడే లైట్నింగ్ అరెస్టర్ రేటింగ్ వచ్చి 120 kV. 220 సబ్స్టేషన్లో 245 వరకు మ్యాక్సిమం వెళ్ళగలం వోల్టేజ్, దాంట్లో లైట్నింగ్ అరెస్టర్ రేటింగ్ వచ్చి 198 kV ఉంటుంది. 400 kV సబ్స్టేషన్లో హైయెస్ట్ సిస్టమ్ వోల్టేజ్ వచ్చి 420 kV వరకు వెళ్ళొచ్చు, దాని అరెస్టర్ రేటింగ్ వచ్చి 336 kV ఉంటుంది. లైట్నింగ్ అరెస్టర్ రేటింగ్ ఎలా డిజైన్ చేస్తున్నామంటే, ఇక్కడ చూడండి, వోల్టేజ్ రేటింగ్ ఆఫ్ అన్ అరెస్టర్ ఈజ్ ఈక్వల్ టు హైయెస్ట్ లైన్ టు లైన్ వోల్టేజ్ ఇంటూ కోఎఫిషియంట్ ఆఫ్ అర్థింగ్ అనమాట. ఓకే, ఎఫెక్టివ్ అర్థింగ్ అంటే డైరెక్ట్ న్యూట్రల్ని గ్రౌండ్ చేస్తే దానికి 0.8 ఫ్యాక్టర్ తీసుకోవాలి కోఎఫిషియంట్ ఆఫ్ అర్త్. నాన్ ఎఫెక్టివ్ అర్థింగ్ అంటే ఎన్జిఆర్ ద్వారా కానీ పీటర్సన్ కాయిల్ ద్వారా కానీ అర్థింగ్ చేస్తే మనము నాన్ ఎఫెక్టివ్ అర్థింగ్కి 1 తీసుకుంటాం వాల్యూ. ఓకే, ఒక ఎగ్జాంపుల్ చూద్దాము. ఫర్ 130 kVకి ఇప్పుడు క్యాలిక్యులేట్ చేద్దాము ఎంత వస్తుందో ఎల్ఏ రేటింగ్. వోల్టేజ్ రేటింగ్ ఆఫ్ అరెస్టర్ ఈజ్ ఈక్వల్ టు 132 kV కాబట్టి 132 ఇంటూ హైయెస్ట్ వోల్టేజ్ కదా, హైయెస్ట్ వోల్టేజ్ అంటే 10% ఎక్కువ ఉంటుంది, 132 ఇంటూ 1.1 ఇంటూ సిస్టమ్ అర్థింగ్ ఏంటి 130 kVలో వాడేది ఎఫెక్టివ్ అర్థింగ్, అంటే న్యూట్రల్ని డైరెక్ట్గా గ్రౌండ్ చేస్తున్నాం కాబట్టి 0.8 తీసుకోవాలి. ఇలా క్యాలిక్యులేట్ చేస్తే మనకు వచ్చే వాల్యూ వచ్చి 116. అందుకే మనం లైట్నింగ్ అరెస్టర్ రేటింగ్ 130 kV సిస్టమ్కి 120 kVది వాడుతున్నాం. ఇది 130 kV సంబంధించిన క్యాలిక్యులేషన్, ఎల్ఏ రేటింగ్ క్యాలిక్యులేషన్. ఇది ఇంకో టైప్ ఆఫ్ క్వశ్చన్, అంటే అర్త్ సైజ్ ఆఫ్ లైట్నింగ్ అరెస్టర్ అడుగుతారు. అంటే లైట్నింగ్ అరెస్టర్ గ్రౌండ్లో అర్థింగ్కి వాడుతున్నాం కదా, అర్త్ స్ట్రిప్, దాని సైజ్ ఎంత ఉండాలి అని.
విచ్ ఎర్త్ సైజ్ ఈస్ యూజ్డ్ ఫర్ లైట్నింగ్ అరెస్టర్, లేకపోతే లైట్నింగ్ అరెస్టర్ ఎర్త్ షిప్ సైజ్ ఫర్ బిలో గ్రౌండ్ అప్లికేషన్. ఈ క్వశ్చన్స్కి ఆన్సర్స్ చూద్దాం. ఓకే, కాపర్ మెటీరియల్ అయితే అబోవ్ గ్రౌండ్ 25/3 mm వాడాలి, బిలో గ్రౌండ్ 25/6 mm వాడాలి. అదే జిఐ అయితే 25/6 వాడాలి, బిలో గ్రౌండ్ అయితే 50/6. బేసిక్ ఇంపల్స్ విత్స్టాండ్ లెవెల్ సంబంధించి చూద్దాము. వాట్ ఈస్ ద బేసిక్ ఇంపల్స్ విత్స్టాండ్ లెవెల్ ఆఫ్ 130 kV లెవెల్, 130 kV సిస్టమ్? ఇలాంటి క్వశ్చన్ అడగచ్చు. ఇందులో మనం చూడాల్సింది ఏంటంటే బేసిక్ ఇంపల్స్ వోల్టేజ్ అంటే ఏంటి అంటే, మన లైట్నింగ్ పడినప్పుడు వోల్టేజ్ హై వోల్టేజ్ వస్తుంది, 5 to 6 times ఆఫ్ ద సిస్టమ్ వోల్టేజ్ రావచ్చు. అలాంటప్పుడు మన సిస్టమ్ అనేది దాన్ని విత్స్టాండ్ చేయాలి. కాబట్టి ఒక్కొక్క వోల్టేజ్ లెవెల్లో ఒక్కొక్క విత్స్టాండ్ వోల్టేజ్కి దాన్ని టెస్ట్ చేయబడి ఉంటుంది. అది ఆ లెవెల్ వరకు విత్స్టాండ్ చేస్తుంది అనమాట. ఇప్పుడు చూడండి, ఇది 11 kV సిస్టంలో 85 kV వరకు అది విత్స్టాండ్ చేయగలదు. ఓకే, ఇంకోటి ఏంటంటే ఈ 11 kVలో ట్రాన్స్ఫార్మర్కి ఎల్ఏకి మధ్యలో మ్యాక్సిమం డిస్టెన్స్ 12 meters ఉండొచ్చు. అంతకంటే ఎక్కువ పెడితే మన ట్రాన్స్ఫార్మర్ని అది ప్రొటెక్ట్ చేయలేదు, ఆ ఎల్ఏ మన ట్రాన్స్ఫార్మర్ని ప్రొటెక్ట్ చేయలేదు. కాబట్టి 12 meters లోపే ఉండాలి. అలాగే 33 kV సబ్స్టేషన్లో బిఐఎల్ లెవెల్ ఎంత ఉండాలంటే 200 kV ఉండాలి. అలాగే డిస్టెన్స్ ఎల్ఏకి ట్రాన్స్ఫార్మర్కి మధ్యలో 18 meters కంటే ఎక్కువ దాటకూడదు. 130 kV లెవెల్కి వచ్చేసరికి మనకి 2 రేటింగ్స్ వస్తున్నాయి, 550 ఒకటి, 650 ఒకటి బిఐఎల్ లెవెల్. 550 అయితే 35 meters లోపల ఉండాలి, 650 అయితే 43 meters లోపల ఉండాలి. సేమ్ అలాగే 220 kV సబ్స్టేషన్కి 900 వస్తుంది, 1050 కూడా వస్తుంది. ఇందులో ట్రాన్స్ఫార్మర్కి ఎంత దగ్గరగా పెడితే అంత మంచిది ఎల్ఎస్. దీనికి సంబంధించి మీకు ఏమైనా డౌట్స్ ఉంటే నాకు 5minuteselectrical@gmail.comకి మెయిల్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ.